హాయ్ అండి, మాన్సూన్లో ఉన్నాం. ఏ ఇంట్లో చూసినా చిన్నపాటి జలుబు, దగ్గు, వైరల్స్ ఇవన్నీ కనపడుతూనే ఉన్నాయి. మరి వీటన్నిటినీ తగ్గించుకోవడానికి లేదా అసలు రాకుండా ఉండడానికి ఒక చిన్న చిట్కా చెప్పాలి. లంచ్లో ఎలాగూ మనం ఖచ్చితంగా రసం చేస్తాం. మరి ఈ రసాలని ట్రై చేసి చూడండి. ఇది చూసారా, వామాకు చాలా మందికి తెలిసిందే కదా, దగ్గును కంట్రోల్ చేస్తుంది. దీంతో రసం కూడా పెట్టుకోవచ్చు. చక్కగా ఈ ఉసిరికాయలతో రసం, అల్లంతో రసం, ఇంకా వావ్ ఇటు చూడండి ఎంత పెద్దగా ఉందో, ఈ నిమ్మకాయతో రసం, ఇంకా నల్లేరుతో రసం, పెప్పర్ మిరియాల చారు, ఇంకా టొమాటోస్ అండ్ వామాకు కలిపి చేయండి. ఇలా ఈ రసాలన్నిటినీ కనుక మన లంచ్లో యాడ్ చేసుకుంటే మనకు దీనిలో పుష్కలంగా వైటమిన్ సి ఉంటుంది. ఆ వైటమిన్ సి వల్ల మనకి ఇమ్యూనిటీ పెరిగి ఈ వైరల్ ఇన్ఫెక్షన్స్ కానీ సీజనల్ ఇన్ఫెక్షన్స్ కానీ రాకుండా ఉంటాయి. అంతేకాకుండా జ్వరంతో ఉన్న వాళ్ళకు కూడా ఇవి టేస్ట్ బర్డ్ స్కిల్ అయినా సరేనండి, మంచి రుచిని మనకు ఆరోగ్యానికి అండ్ వాళ్ళకి తాగాలని కూడా అనిపిస్తుంది. పిల్లలకి చారుగానే కాకుండా సూప్గా కూడా ఇవ్వచ్చు. ఈ మాన్సూన్లో ఖచ్చితంగా ఈ రసాలని ట్రై చేస్తారు కదా.